Guys, welcome to the Pritam Vlogs. నేను మీ ప్రీతం చౌదరి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. పక్కన మంచి గంట సింబల్ ఉంటుంది, అది గట్టి కొట్టండి. హాయ్ గైస్, ప్రజెంట్ ఏంటంటే మనం ఒంగోలు నుంచి కనికింద వెళ్తున్నాం. ఈ ప్లేస్ ఎక్కడంటే ఈ ప్లేస్ వచ్చి ఎస్ఎన్ కాలేజ్ దగ్గర. ఈ స్పీడ్ బ్రేకర్స్ అంటే మరి భయంకరంగా ఉంటాయి. చాలాసార్లు చూస్తున్నాం. కొంచెం వాయిస్ డిస్టర్బెన్స్గా వస్తుంటే ఏమనుకోవద్దు, ఎందుకంటే ఇదే మన ఫస్ట్ బ్లాగ్ కాబట్టి ఇంకా నేను అరేంజ్ చేసుకోలేదు. ఎంజాయ్ చేస్తానండి నైట్ రైడ్. ఏమైనా సజెషన్స్ ఉంటే నాకు కామెంట్ చేయండి కింద. Si lazima kueleze, si unajua mi kwako ni mzembe, ujanja sinaga kama kuku na zigi, tunapoendana tena si bure mama, so bure livo nijaza minyanganyanga, tena si bure mama, so bure livo nijaza nimelewa penzi kama nipo pete, usiopenda basi nasomeze wewe na మనం స్టార్టింగ్లో నూతలపాడు ఎంట్రన్స్ దగ్గర అనమాట. ఆ ఫిట్ కార్ బాబాయ్ మాత్రం మమ్మల్ని చాలా టార్చర్ చేశాడు. ఎంతసేపు సైడ్ ఇవ్వడు ఆయన వెళ్ళడు, సైడ్ ఇవ్వడు ఆయన ఇవ్వడు. నేను సైడ్కి వెళ్ళే టైంకి ఆయన మళ్ళీ క్రాస్ చేసి నా వైపు వస్తాడు. కానీ బాబాయ్ డ్రైవింగ్ మాత్రం ఎక్సలెంట్గా చేశాడు. మనకి ఈ రోడ్ వచ్చేటప్పటికి మన అందరికీ తెలిసిందే, ఒంగోలు లోకల్ చేయంగపతి గ్రానైట్స్ ఉంటుంది కదా, ఆ గ్రానైట్స్ రోడ్ అనమాట. ఈ రోడ్ ఎప్పుడూ బాగుపడదు, ఎప్పుడు చూసినా ఫుల్ ట్రాఫిక్గా ఉంటుంది. నైట్ అయితే భయంకరమైన లారీస్ చూసారా, ఆ లారీ బ్రేక్ కొడితే ఆగదు ఆ లారీ అని తెలుసా డ్రైవర్కి, కంట్రోల్ కాదు. ఆయన అంత ఫాస్ట్గా వెళ్తున్నాడు. వెనకొచ్చేవాడు దుమ్ము పరిస్థితి ఏంటి, వెనకొచ్చేవాడు దుమ్ము ఏంటి. ఓకే కార్లో కాబట్టి మనం అడ్జస్ట్ వెళ్ళిపోతాం, బట్ బైక్ మీద వచ్చే పరిస్థితి ఏంటి పాపం, ఎంత కష్టం. అంత దుమ్ము, అంత లారీలు తిరుగుతుంటే దుమ్ము లేక దుమ్ము ధూళి, ఎదురొచ్చే వెహికల్ కూడా లైటింగ్ లేకపోతే కనబడదు. అంత దుమ్ము లేపుకుండా వెళ్ళాల్సిన పని ఏంటి. లారీస్ అన్నవాడు కొంచెం చిన్నగా వెళ్ళాలి కదా. సో ఇదంతా అలాగుంటే ఇంకా బైక్స్ ఓవర్టేక్, ఇదంతా బాగానే ఉంది. ఏదో వెళ్ళాలి కష్టం ఉంటే అది బుల్లెట్ పాపం తను చాలా కష్టపడ్డాడు. చేయడ్డు పెట్టి అలా దుమ్ములోంచి తప్పించుకుందామని ఫాస్ట్గా వెళ్తే అదే టైంలో వెహికల్ వస్తే అప్పటికి లారీ వాడిని పిలిచి ఏదో వార్నింగ్ ఇచ్చినట్టు చూపించాడు. కాకా నువ్వు ఎంత వార్నింగ్ ఇచ్చినా లారీ వాడు మన మాట విండు కదా, ఎందుకంటే అది వాళ్ళ రాజ్యం. అంతే వాళ్ళ రోడ్ నైట్ టిప్పర్స్ రోడ్ మీద తిరుగుతూ ఉంటాయి, ఆ రోడ్ మీద గుంతలు ఉంటాయి అని అంత దుమ్ము లేపకూడదు అనుకోండి. ఆ దుమ్ము లేపడం వాళ్ళదే ట్రబుల్ కదా. వెనకొచ్చాడు బాబు రోడ్డు కానరాదు, ఇది పరిస్థితి ఏం అర్థం కాదు ఎవరికి. ఎందుకంటే సేఫ్టీగా వెళ్ళడం మంచిది కదా. మనం చూడండి రోడ్డు చాలా బాగోదు, గుంతలుగా ఉంటుంది.